벗어. 싫어. 절대 못 벗어. 옷을 벗어야 치료를 할 거 아니야. 내가 기생이야? 왜 자꾸 벗으래? 어디서 여자 흉내야. 누가 널 여자로 본다고. 내가 벗겨 그럼? 저기 진짜. 좋은 말로 할 때 잡혀 그냥. 싫다는데 왜 자꾸 그래요, 진짜? 총상이 덧나면 죽을 수도 있어. 그래서 돌팔이한테 목숨을 맡기라고? 신경 긁지 마 너. 두 땀이면 될 거. 10땀 꿰맬 수도 있어. 상처 열어보기도 전에 째겠다는 심보가 정상이야? 그러니까 열어보자고 어디. 째야겠네. 기분 째져 보이네. 물어. 꽤 아플 테니까. 내가 걔야? 물어. 앞니 없이 살고 싶지 않으면. 간다. 꽤 아플 테니까 소리 질러도 돼. 아야 소리 한 번 안 내고 독하네. 조선 천지에 곡소리가 넘쳐나는 판국에 이깟 상처로 울겠어요, 그럼? 즐거움엔 끝이 없다. TVN